In the next topic for this one, for in the previous class we discussed about the number system and what are the different types of number systems, how to convert from one number system to another number system. And in the today's class I will discuss this binary arithmetic. Okay, so what is this arithmetic operations? If you know about the C language, what are the arithmetic operations? Yeah, arithmetic operations. Addition, subtraction, multiplication, division. Yeah, okay. So, yeah, okay. So, in case of binary arithmetic, So in case of arithmetic operation, normally you know about the arithmetic operations. Anpisthundi kada nenu rasadi sir? Yes sir. Right sir. Okay, so we have different arithmetic operations. So that you will do for the decimal numbers. Okay, normal decimal numbers ki meer arithmetic operations 10 plus 20 cheyalanukondi, 0 2 plus 1 3 ila chestaru. Ade decimal numbers subtraction ankonde, 20 minus 10, so you will do 0 2 minus 1 1. Okka vela meeku 939 and you have 167. Okay, then you will do 9 minus 7 means what, 2. And you, ikkada manaki saripodu kabatti you will take borrow. Okay, so what is that borrow? Borrow. So 10 ante 13, so 13 ankunte 13 minus 6, what is this one? 13 minus 6 7 and this is your 8 minus 1 kabatti 7. So ila chestaru, your subtraction for the decimal numbers. And multiplication chesetappudu 20 into 15 anukonadi, 50 52 is 10. నెక్స్ట్ 100 122 003, ఇది మల్టిప్లికేషన్. అట్లానే డివిజన్. ఓకే, ఇది మీకు తెలుసు డెసిమల్ నెంబర్స్. ఓకే, ఎవ్రీ వన్ ఈస్ ఫెమిలియర్ రైట్ హౌ టు డూ డెసిమల్ మల్టిప్లికేషన్. సో బట్ ఇన్ కేస్ ఆఫ్ దిస్ బైనరీ అర్థమెటిక్, ఓకే, నౌ ఐఎమ్ డిస్కసింగ్ అబౌట్ దిస్ బైనరీ అర్థమెటిక్. సో వాట్ ఈస్ దిస్ బైనరీ అర్థమెటిక్? ఈస్ నథింగ్ బట్ హౌ యూ విల్ డూ దిస్ బైనరీ సబ్ట్రాక్షన్. అంటే బైనరీ నెంబర్స్ ఉంటాయి ఇక్కడ, హియర్ వీ హ్యావ్ two binary numbers, so we will have only binary numbers. So how you will do this binary addition ela chestaru, subtraction ela chestaru, multiplication ela chestaru, division ela chestaru, how you will perform. Okay, so for this one, so the first one is we will see this binary addition. Okay, so it is the key for binary subtraction, multiplication, division. There are four rules for the binary addition. Okay, so what are those binary addition? So 0 plus 0 chesam ankonde, so eppudaina gaani addition chesthe what will you have? Just 249. Normal ga meeru 143, so this you will do. So the normal decimal number addition chesinappudu 9 plus 3 is what, 12. So 2 ikkada rasaru, next carry ikkada rasaru, ante kada alafyu? Yes sir. Yeah, so సేమ్ థింగ్. యా, మీరు ఎప్పుడైనా ఆన్సర్ చెప్పిన తర్వాత మళ్ళీ మ్యూట్ చేసుకోండి. ఓకే, రైట్. సో దిస్ ఈజ్ యువర్, సో వాట్ ఎవర్ యు ఆర్ గెటింగ్ ఓవర్ హియర్ దిస్ ఈజ్ యువర్ సమ్, అండ్ వాట్ ఎవర్ యు ఆర్ హ్యావింగ్ హియర్ దట్ ఈస్ యువర్ క్యారీ. ఓకే, సో క్యారీ ఫార్వర్డ్ అవుతుంది అన్నట్టు. అంటే వాట్ ఎవర్ ద ఎడిషన్ దట్ ఐఎమ్ డూయింగ్, సో 12 వచ్చిందంటే 2 నేను కింద రాస్తాను, అండ్ వాట్ ఎవర్ ద 1 ఈస్ దేర్ దట్ ఈస్ యువర్ క్యారీ. సో 4 ప్లస్ 1 5, 5 ప్లస్ 5 10. సో 0 ఇక్కడ రాస్తాను, మళ్ళీ 1 ఇక్కడ రాస్తాను, 1 2 4. సో దిస్ ఈజ్ యువర్ సమ్. ఓకే, ఇక్కడ మనకి రెండు క్యారీస్ ఉన్నాయి. సో ఎప్పుడైనా కానీ మీరు ఎడిషన్ చేసినప్పుడు యూ విల్ హ్యావ్ సమ్ అండ్ క్యారీ. సో సేమ్ థింగ్ ఇన్ కేస్ ఆఫ్ బైనరీ ఎడిషన్ ఆల్సో. ఓకే, సో బైనరీ ఎడిషన్ అంటే ఏంటిది, 10101 అండ్ 0 1 1 0 1, ఇదే కదా, ఇది బైనరీ ఎడిషన్. కరెక్ట్, ఇస్ దట్ కరెక్ట్?
Yes, sir. So, rendu kuda manaki binary numbers e untai. So whatever the numbers that I want to perform, so now I am discussing about the binary arithmetic, which is nothing but adding two binary numbers or multiplying two binary numbers or subtracting two binary numbers or division two binary numbers. So ippudu nenu నార్మల్ గా మీరు సింపుల్ గా చేయాలంటే మీకు ఆన్సర్ చెక్ చేసుకోవడానికి ఈజీగా ఏంటి అంటే మీరు దీన్ని డెసిమల్ లోకి కన్వర్ట్ చేయడం తెలుసు కదా మీకు ఎలా కన్వర్ట్ చేస్తారు డెసిమల్ లోకి 0 1 2 3 4 వేసిన తర్వాత 1 × 2⁴ ప్లస్ 0 కాబట్టి అవసరం లేదు 1 × 2⁴ ప్లస్ 1 × 2⁴ 0 సో 1 వస్తుంది సో 2⁴ అంటే 16 16 ప్లస్ 4 ప్లస్ 1 సో దట్ ఈస్ నథింగ్ బట్ 16 ప్లస్ 21 వస్తుంది అండ్ ఇక్కడ 1101 అంటే ఏంటిది దట్ ఈస్ నథింగ్ బట్ 0 1 2 3 సో 2 4 3 అంటే 8 ప్లస్ 2 4 2 అంటే 4 ప్లస్ 1 సో వాట్ ఈస్ దిస్ వన్ 9 ప్లస్ 13 సో 21 ని 13 చేసాం అనుకోండి 4 2 1 3 సో 34 మీకు ఇది ఆన్సర్ 34 అని తెలుసు బట్ ఇది మీరు వెరిఫికేషన్ కోసమే బట్ ఇఫ్ దే ఆస్క్ క్వశ్చన్ లైక్ హౌ డు యూ డూ దిస్ బైనరీ ఎడిషన్ ఓకే దెన్ సో మనం ఎప్పుడైనా కానీ బైనరీ ఎడిషన్ చేయాలి అని అంటే ఓకే వెనెవర్ ఐఎమ్ డూయింగ్ దిస్ బైనరీ ఎడిషన్ సో వెనెవర్ ఐఎమ్ డూయింగ్ దిస్ బైనరీ ఎడిషన్ చేసేటప్పుడు నాకు నెంబర్స్ అనేవి ఏమేమి రావచ్చు వాట్ ఆర్ ద పాసిబిలిటీస్ జీరోని జీరోతో యాడ్ చేయడం అన్న రావాలి లేకపోతే జీరో దగ్గర 1 అని యాడ్ చేయడము లేకపోతే 1 ఉంటే 0 అని యాడ్ చేయడము 1 ఉంటే 1 ఈ 4 పాసిబిలిటీసే కదా ఇప్పుడు ఏ నెంబర్ ని యాడ్ చేయాలన్నా ఇక్కడ చూడకండి 11 రెండు వచ్చింది 00 ఆ కాంబినేషన్ రావచ్చు 11 నెక్స్ట్ 01 లేకపోతే 10 ఈ కాంబినేషన్ మాత్రమే వస్తుంది ఈ 4 కాంబినేషన్స్ మాత్రమే ఓకే సో ఈ 4 కాంబినేషన్స్ వస్తాయి కాబట్టి వెనెవర్ ఐఎమ్ యాడింగ్ టూ నెంబర్స్ కానీ బైనరీ నెంబర్స్ ని యాడ్ చేయాలన్నా సబ్ట్రాక్షన్ చేయాలన్నా మల్టిప్లికేషన్ చేయాలన్నా డివిజన్ చేయాలన్నా ఏ చేయాలన్నా కానీ యూ విల్ హ్యావ్ ఓన్లీ 4 కాంబినేషన్ దట్ ఈస్ యువర్ 00 01 10 11 సో ఈ రెండింటిని యాడ్ చేసినప్పుడు ఐ విల్ హ్యావ్ బోత్ సమ్ అండ్ క్యారీ ఈ రెండు ఉంటాయి సో దట్స్ వై సో నేను ఎప్పుడైనా కానీ 00 యాడ్ చేశాను అనుకోండి ఏమొస్తుంది నాకు సమ్ ఏమొస్తుంది సమ్ 0 ఉంటుంది క్యారీ కూడా 0 ఉంటుంది ఎందుకంటే అక్కడ 0 ప్లస్ 1 యాడ్ చేస్తే సమ్ ఏమవుతుంది 1 అవుతుంది క్యారీ ఏమవుతుంది 0 క్యారీ ఓకే 1 ప్లస్ 0 యాడ్ చేస్తే సమ్ ఏమవుతుంది 1 అవుతుంది క్యారీ 0 అదే 1 ప్లస్ 1 యాడ్ చేస్తే ఏమవుతుంది నాకు 2 ని మనము 1 ప్లస్ 1 అంటే 2 ని మనము బైనరీలో ఎలా రాస్తాం 1 0 1 0 1 0 ఏమవుతుంది అంటే 0 నేమో సమ్ లో రాస్తాను క్యారీ ఏమో 1 లో రాస్తాను ఓకే సో ఈ జస్ట్ అబ్జర్వ్ లైక్ 123 వచ్చింది 199 వచ్చింది సో 9 ప్లస్ 3 అంటే ఎంత నాకు 12 అప్పుడు నేను కింద రాస్తున్నాను నెక్స్ట్ 1 ని నెక్స్ట్ దాంట్లో రాస్తున్నాను ఓకే క్లియర్ ఇస్ దట్ క్లియర్ yes sir సో సేమ్ థింగ్ మీరు ఇప్పుడు బైనరీ నెంబర్స్ ని యాడ్ చేసేటప్పుడు 1011 ఉంది 0011 ఉంది అనుకోండి 11 అంటే 2 2 అంటే 10 వస్తుంది 10 సో అప్పుడు నేను 0 ని ఇక్కడ రాస్తాను నెక్స్ట్ 1 ఇక్కడ రాస్తాను అంతే ఓకే క్లియర్ అదే 3 1s వచ్చినాయి అనుకోండి 3 1s అంటే ఏంటిది 1 ప్లస్ 1 ప్లస్ 1 3 3 1 అంటే సమ్ లో 1 క్యారీలో 1 రైట్ వెరీ గుడ్ వెరీ గుడ్ సమ్ లో 1 క్యారీలో 1 అంతే ఓకే సో ఇది తెలిసే చాలు దట్ ఈస్ యువర్ వెరీ సింపుల్ టు డూ బైనరీ ఎడిషన్ ఓకే సో దిస్ ఈస్ యువర్ టేబుల్ లైక్ 0 0 యాడ్ చేసినప్పుడు సమ్ 0 క్యారీ 0 0 1 అయితే 1 0 సమ్ 1 క్యారీ 0 1 1 అయినప్పుడు మనకి 1 0 వస్తుంది కాబట్టి 0 సమ్ లో ఉంటుంది క్యారీ అనేది 1 లో ఉంటుంది దిస్ ఈస్ ద టేబుల్ ఫర్ డూయింగ్ దిస్ ఎడిషన్ ఓకే సో ఇప్పుడు దీన్ని బేస్ చేసుకొని మనం దేని డూ ఎనీ ఎగ్జాంపుల్ ఓకే సో ఇక్కడ మీరు చూడండి ఇక్కడ 00 110 10 వచ్చింది నెక్స్ట్ 000 1100 సో ఇప్పుడు 0 ప్లస్ 0 అంటే ఎంత 0 10 అంటే 1 0 ప్లస్ 1 అంటే 1 1 అంటే ఏంటిది 0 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
है,
So this is the answer. Okay. So this is the answer. 0 1 1 0 1 0 1 0. మీరు వెరిఫై చేసుకోవాలనుకుంటే దీన్ని కన్వర్ట్ చేస్తే మీకు 26 వస్తుంది డెసిమల్. దీన్ని కన్వర్ట్ చేస్తే మీకు 12. సో 12 ప్లస్ 26 ప్లస్ 12 అంటే 38 వస్తుంది. సో ఇదే నెంబర్ ని మీరు కన్వర్ట్ చేశారనుకో, ఇదేంటి 0 పొజిషన్, 1 పొజిషన్, 2 పొజిషన్, 3 పొజిషన్, 4, 5 అంటే నథింగ్ బట్ 2 పవర్ 5. 2 పవర్ 5 అంటే 32 ప్లస్ 1 × 2 పవర్ 2 అంటే 4 ప్లస్ 1 × 2 పవర్ 1 అంటే 1. సో 32 యా 1 × 2 పవర్ 1. యా కరెక్ట్ కరెక్ట్. ఓకే సో 32 + 4 = 36, 36 + 2 = 38. ఓకే 38. సో ఈజీ రైట్, హౌ టు డూ ఎడిషన్ బిట్వీన్ టూ నెంబర్స్. ఓకే సో మీరు ఇంకొక నెంబర్ తీసుకోండి, 1 1 0 1 1 0 0 1 1. సో నెక్స్ట్ 1 0 1 1 0 1 1 0 0. సో దీన్ని చేస్తే ఏంటి చెప్పండి. సో ఇక్కడ 1 ఇక్కడ 1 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
981 వచ్చింది అనుకోండి 9 plus 6 అంటే 15 సో 9 1 10 10 12 అంటే ఏం రాస్తారు ఇక్కడ 1 రాస్తారు 12 రాస్తారు లాస్ట్ కి 1258 వస్తుంది అంతే కదా yes sir యా సేమ్ థింగ్ మనకి ఇక్కడ ఇక్కడ ఎక్స్ట్రా క్యారీ హలో 1 మినిట్ ఇది ఎక్స్ట్రా క్యారీ ఏదైతే వచ్చిందో దాన్ని ఇక్కడ రాస్తాం సో దిస్ ఈజ్ యువర్ ఫైనల్ నెంబర్ ఓకే ఇస్ దట్ క్లియర్ yes sir that is yes, sir. binary addition మీరు ఏ నెంబర్ కైనా చేస్తారు కదా yes sir yeah now I will deal with this binary subtraction this is somewhat tricky when compared with addition multiplication chaala simple ga untai only subtraction division okate koncham concentrate cheyalsi vastundi so ippudu manaki entidi 0 మనకి సబ్ట్రాక్షన్ లో అయినా 0 0 కాంబినేషన్ రావచ్చు 0 1 కాంబినేషన్ రావచ్చు 1 0 కాంబినేషన్ వస్తుంది 1 1 వస్తుంది సో ఇక్కడ మనం ఏమంటాం డిఫరెన్స్ అంటాం అక్కడ ఇంత ముందు సమ్ అన్నట్టు ఇక్కడ డిఫరెన్స్ అంటాము నెక్స్ట్ వాట్ ఎవర్ వీఆర్ టేకింగ్ దట్ ఈస్ యువర్ బారో మనకి సమ్ ఎడిషన్ చేసినప్పుడు ఏమో మనకి సమ్ వస్తుంది క్యారీ వస్తుంది బట్ ఇన్ కేస్ ఆఫ్ సబ్ట్రాక్షన్ యూ విల్ హావ్ డిఫరెన్స్ అండ్ బారో సో దట్స్ వై ఇక్కడ మీరు యూ హావ్ టు అబ్జర్వ్ క్లియర్లీ 0 - 0 అంటే డిఫరెన్స్ ఏంటి జీరో బారో కూడా ఏం తీసుకోం కాబట్టి జీరోనే 0 - 1 విడిచిపెడదాం తర్వాత 1 - 0 అంటే డిఫరెన్స్ ఏంటి 1 బారో ఏమైనా తీసుకుంటున్నామా జీరో నెక్స్ట్ 1 - 1 అంటే ఏంటిది డిఫరెన్స్ ఏంటిది జీరో బారో ఏమైనా తీసుకున్నామా ఏం తీసుకోవాలి ఓన్లీ మనకి కేసు 0 1 దాంట్లోనే మనకి ఉంటుంది ఓకే సో 0 1 లో మనం బారో తీసుకుంటాం బారో తీసుకుంటే పక్కన ఏముంటుందో అది తీసుకుంటాం అన్నట్టు జనరల్ గా 1 తీసుకుంటాం 1 0 అన్నట్టు సో 1 0 అంటే ఏంటి దాని అర్థం 2 2 - 1 అంటే 1 సో డిఫరెన్స్ అనేది 1 వస్తుంది బారో అనేది 1 ఉంటుంది ఓకే ఇన్ కేస్ ఆఫ్ 0 - 1 యూ విల్ హ్యావ్ ద డిఫరెన్స్ యాజ్ 1 అండ్ బారో ఈస్ బికాస్ ఎప్పుడైతే నాకు 0 1 వచ్చిందో అప్పుడు నేను బారో 1 తీసుకుంటాను సో నథింగ్ బట్ 1 0 అవుతుంది 1 0 అయినప్పుడు ఏంటిది 2 అన్నట్టు 2 - 1 అంటే ఎంత 1 సో డిఫరెన్స్ అనేది 1 వస్తుంది బారో కూడా నేను 1 తీసుకుంటాను ఓకే క్లియర్ yes sir సో 0 0 ఇవన్నీ వస్తుంది ఓన్లీ 0 - 1 చేసినప్పుడు డిఫరెన్స్ అనేది 1 బారో అనేది 1 ఓకే సో బారో ఎప్పుడు 1 తీసుకుంటాము ఓకే ఐ విల్ ఎక్స్ప్లెయిన్ విత్ ఎగ్జాంపుల్ దెన్ యూ విల్ అండర్స్టాండ్ సో ఇప్పుడు మీకు ఇఫ్ యు ఆర్ హావింగ్ ఐ థింక్ ఐ విల్ గో ఇన్ డీటెయిల్ సో ఇప్పుడు ఇది చూడండి కనిపిస్తుంది అందరికి ఇది కనిపిస్తుందా సో దిస్ ఈజ్ యువర్ బైనరీ సబ్ట్రాక్షన్ సో బైనరీ సబ్ట్రాక్షన్ లో మీకు ఇప్పుడు 0 - 0 నెక్స్ట్ 1 1 నెక్స్ట్ 1 0 నెక్స్ట్ ఓన్లీ 0 1 ఇవే వస్తాయి సో ఇలా వచ్చినప్పుడు 0 - 0 అంటే మనకి నో ప్రాబ్లం 0 నే ఓకే 1 - 1 అయినా 0 నే 1 - 0 అంటే 1 బట్ ఓన్లీ 0 - 1 ఉన్నప్పుడు నేను ఏం చేసుకుంటా అంటే బారో తీసుకుంటాను దిస్ ఈజ్ యువర్ బారో ఐ విల్ టేక్ బారో బారో తీసుకున్నప్పుడు నాకు ఇదేమవుతుంది 1 0 అవుతుంది 1 0 అంటే దాని అర్థం ఏంటిది అంటే 2 1 సో 2 - 1 చేస్తే ఏమవుతుంది నాకు 1 1 ఇది
సో దీనికి మనం ఒక ఎగ్జాంపుల్ తీసుకుందాము. ఇది ఇది మనకి రూల్స్ జస్ట్ ఎలా అయితే మనకి ఎడిషన్ రూల్స్ ఉన్నప్పుడు 0001 10 11 ఉన్నప్పుడు 00 చేస్తే సమ్ 0నే క్యారీ 0నే 01 అయినప్పుడు సమ్ 1 క్యారీ 0 10 11 ఉన్నప్పుడు సమ్ 0 క్యారీ 1 అవుతుంది. ఓకే దిస్ ఈజ్ యువర్ సమ్ అండ్ దిస్ ఈజ్ యువర్ క్యారీ. ఇన్ ద సేమ్ మేనర్ ఇఫ్ యూ హ్యావ్ 00 01 10 11 అండ్ ఇఫ్ యూ హ్యావ్ దిస్ డిఫరెన్స్ వస్తుంది నాకు నెక్స్ట్ బారో ఉంటుంది. సో 00 ఉన్నప్పుడు డిఫరెన్స్ 0నే బారో కూడా 0నే 0-1 ఉన్నప్పుడు డిఫరెన్స్ 1 అవుతుంది బారో 1 అవుతుంది 1-0 ఉన్నప్పుడు డిఫరెన్స్ 1 వస్తుంది బారో 0 1-1 ఉన్నప్పుడు 0 0. సో ఈ టేబుల్ యూ హావ్ టు రిమెంబర్ దిస్ టేబుల్. దిస్ ఈస్ ఫర్ సబ్ట్రాక్షన్ అండ్ మైనస్ చేసినప్పుడు అండ్ దిస్ ఈస్ ఫర్ ఎడిషన్. ఓకే సో ఇప్పుడు నేను ఒక ఎగ్జాంపుల్ చెప్తాను సబ్ట్రాక్షన్ చేసినప్పుడు ఎలా చేస్తాను. ఓకే సో సబ్ట్రాక్షన్ ఇప్పుడు మీరు చూసుకుంటే ఇక్కడ సో 1 0 0 0 నెక్స్ట్ 0 0 0 1. ఓకే సో ఇక్కడ మనకి 0-1 వచ్చింది. సో 0-1 వచ్చినప్పుడు నేను ఏం చేయాలి కంపల్సరీ ఐ హావ్ టు టేక్ 0-1 చేయొచ్చా నేను? ఎడిషన్ అయితే ఈజీ. సో ఆన్సర్ ఏంటిది 1 0 0 1 వస్తుంది అంతే. ఓకే ఎడిషన్ ఈజ్ వెరీ సింపుల్ రైట్. ప్లస్ చేస్తే ఏంటిది 1 0 అంటే 1 0 0 0 + 1 అంటే 1. దిస్ ఈజ్ ఎడిషన్. ఎడిషన్ ఈజ్ వెరీ సింపుల్ బట్ ఓన్లీ సబ్ట్రాక్షన్ ఈజ్ సమ్ వాట్ యూ హావ్ టు ఫస్ట్ మీకు సింపుల్ ఎగ్జాంపుల్ చూపిస్తాను లేకపోతే నాట్ తీసుకోం. ఐ థింక్ షో ద సింపుల్ సింపుల్ ఎగ్జాంపుల్ తర్వాత మనం వచ్చి. ఓకే రైట్ యా యూ కెన్ టేక్ దిస్ వన్ 111 01 నెక్స్ట్ 1 00 11 ఉంది. సో ఇది మైనస్ చేద్దాం అనుకుంటున్నాను నేను. సో 1-1 అంటే ఎంత? 0. ఓకే సో ఇప్పుడు నేను 0-1 చేయగలుగుతానా? నో క్యారీ తీయలేను కాబట్టి నేను ఏం తీసుకోవాలి? బారో. బారో తీసుకోవాలి. ఐ విల్ టేక్ ఐ విల్ ఆస్క్ ద నెక్స్ట్ డిజిట్ ఏదైతే ఉందో దాని నుంచి బారో అడుగుతాను. బారో అడిగినప్పుడు నాకు ఏమవుతుంది? దిస్ ఈజ్ యువర్ బారో. సో ఐ విల్ ఆస్క్ ఫర్ దిస్ బారో దెన్ ఐ విల్ గెట్ దిస్ యాజ్ 1 0 వస్తుంది నాకు అంతే కదా. అప్పుడు అక్కడ ఇక్కడ ఏముండదు, ఇక్కడ 0 ఉంటుంది. నాకు ఇక్కడ నుంచి 1 ని నేను బారో లాగా తీసుకున్నాను. సో 1 0 అంటే ఎంత? 2 2-1 అంటే ఎంత? 1. ఇప్పుడు 0-0 ఏమవుతుంది? 0 0. 1-0 అంటే ఏంటిది? 1-0 1 1. నెక్స్ట్ 1-1 0 0 0. రైట్, దిస్ ఈస్ ద ఆన్సర్. ఓకే మీరు ఏం లేదు అంటే మీకు కన్ఫ్యూజన్ ఉంది అంటే మీకు ఏమైనా డౌట్ వచ్చింది అనుకోండి జస్ట్ మీరు దీన్ని కన్వర్ట్ చేయండి అంతే. సో ఇట్లా నేను చెప్పాను కదా 2 power 0 1 8 4 2 1 16 దిస్ ఈస్ ద కోడ్. ఓకే సో 8 4 2 1 16 2 power 5 కాబట్టి 2 power 4 కాబట్టి 16. సో 16 + 4 అంటే 20 28 + 1 21 వస్తుంది ఇది. నెక్స్ట్ 1 00 11 1 00 11. సో దీనికి ఏమొస్తుంది? 16 + 29 29 - 19 10 కరెక్ట్ వచ్చింది సార్ ఆన్సర్. ఆహా ఓకే 29 వస్తుంది. ఇదేంటిది? 19 వస్తుంది సార్ కిందిది. సో కిందిది 16 + 2 19. యా 19. సో 29-10 ఇస్ 10. సో ఇక్కడ మనకు 1 0 1 0 అన్న 10. 1 0 1 0 అంటే 10. రైట్ వెరీ గుడ్. ఓకే అర్థమైంది కదా మీకు ఇక్కడ? Yes sir. సో ఇప్పుడు మీరు ఈ ఎగ్జాంపుల్ తీసుకోండి. ఐ విల్ టేక్ దిస్ ఎగ్జాంపుల్ లైక్ 1 0 1 0. ఇంక రిక్వెస్ట్ స్పేస్. ఐ విల్ టేక్ 1 0 1 0 నెక్స్ట్ 0 11. ఓకే 0 11 ఉంది. సో ఈ రెండింటికి మైనస్ చేస్తున్నాను. సో 0-1 అంటే ఏంటిది? సో ఐ విల్ ఆస్క్ బారో. సో ఇక్కడ 0 అవుతుంది, ఈ 1 ఇక్కడికి వచ్చేస్తుంది, అప్పుడు 1 0 అంటే 2 2-1 అంటే 2-1 వస్తుంది. నెక్స్ట్ మళ్ళీ 0-1 మళ్ళీ ఇక్కడ నాకు బారో తీసుకోవాల్సిందే కదా నేను. సో ఇక్కడ నుంచి బారో తీసుకుందాం అనుకుంటే నాకు అక్కడ 0 ఉంది. సో 0 ని నేను బారో తీసుకున్నాను. సో దానికి ముందు తీసుకుంటాను నేను. ఇక్కడ తీసుకుంటే ఇదేమవుతుంది? ఇది 0 అవుతుంది, ఇది 1 0 వస్తుంది. ఓకే అంటే ఇక్కడ ఏమవుతుంది నాకు? 2 అయింది. 2 లో నుంచి నేను బారో తీసుకోవచ్చు కదా. ఇక్కడ తీసుకోవచ్చు. ఇక్కడ ఇక్కడ 1 తీసుకుంటే నాకు ఇక్కడ ఇక్కడ ఏమవుతుంది? 1 0 అవుతుంది. సో 1 0 అంటే 2. సో 2-1 అంటే ఎంత? 1.
నెక్స్ట్ 1 0 అంటే 1 సో ట్రిపుల్ 1 సో దట్ ఇస్ నథింగ్ బట్ 1 0 1 0 అంటే 10 1 1 అంటే ఎంత 3 సో 10 3 ఎంత 7 సర్ 7 ట్రిపుల్ 1 ఒకవేళ అంటే మీకు ఇది కన్ఫ్యూజన్ ఉంది అని అన్నా గానీ మీరు జస్ట్ డెసిమల్ లోకి కన్వర్ట్ చేసి మీరు చేసుకుంటే వెరిఫికేషన్ కరెక్ట్ గా ఉంటుంది జస్ట్ వి విల్ టేక్ వన్ మోర్ ఎగ్జాంపుల్ సో ఇప్పుడు నేను చూస్తాను ఇది ఇది కొంచెం చూడండి సో ఇఫ్ ఐ టేక్ దిస్ ఎగ్జాంపుల్ సో ఫస్ట్ ఇక్కడ నాకు ఏమవుతుంది 0 - 1 సో 0 అంటే నేను ఏం చేయాలి కంపల్సరీ బారో తీసుకోవాలి ఇక్కడ కూడా 0 ఉంది ఇక్కడ 0 ఉంది సో ఇక్కడ నుంచి నేను బారో తీసుకోవచ్చు అప్పుడు ఇది ఏమవుతుంది 1 0 అవుతుంది 1 0 అంటే ఇది 2 అవుతుంది సో 2 నుంచి నేను బారో మళ్ళీ పక్కన బారో తీసుకోవచ్చు కాబట్టి ఇక్కడ 1 అవుతుంది ఇది 1 0 అవుతుంది 1 0 అన్నప్పుడు ఇది 2 అన్నట్టు ఇది కూడా 2 సో దీంట్లో నుంచి నేను బారో తీసుకుంటే ఇది 1 అవుతుంది ఇది 1 0 అవుతుంది 1 0 అంటే ఇది కూడా 2 సో 2 - 1 అంటే ఏంటిది ఇప్పుడు నేను సబ్ట్రాక్షన్ చేస్తాను సో 2 - 1 1 నెక్స్ట్ 1 - 0 1 1 - 0 1 సో 1 యా దిస్ ఇస్ యువర్ 7 సో ఇక్కడ మీరు మామూలుగా చూసుకున్నా ఇక్కడ ఏంటిది 1 0 0 అంటే 8 ఇదేమో 1 8 - 1 అంటే 7 క్లియర్ ఇస్ దట్ క్లియర్ సో ఇక్కడ మీరు ఇంకొకటి చూడండి ఎగ్జాంపుల్ నేను తర్వాత మీకు ఇస్తాను సో ఇది చూడండి 1 1 0 1 0 ఉంది నెక్స్ట్ 2 0s ఉన్నాయి నెక్స్ట్ 2 0s యా ఇవన్నీ అవసరం లేదు 0 0 1 1 సో మనకి ఇక్కడ ఏముందంటే 1 1 0 1 0 ఉంది నెక్స్ట్ 1 1 0 0 ఉంది ఓకే సో జస్ట్ 0 అంటే ఏంటిది 0 1 1 వస్తుంది నెక్స్ట్ 0 - 1 ఇక్కడ సో ఇక్కడ 0 అవుతుంది నేను ఇక్కడ బారో తీసుకుంటే 1 0 1 0 అంటే 2 2 - 1 అంటే 2 - 1 1 నెక్స్ట్ మళ్ళీ 0 - 1 కూడా ఇక్కడ కూడా చేయలేను సో కంపల్సరీ ఇది 0 అవుతుంది బారో తీసుకుంటాను ఇది 1 0 అవుతుంది 1 0 1 0 2 - 1 1 1 1 0 ఓకే సో దట్ ఈస్ నథింగ్ బట్ ఇది 26 12 సో సో 6 - 2 అంటే 14 2 - 1 అంటే 14 సో దిస్ ఈస్ యువర్ 4 క్లియర్ yes sir yes sir so you just note down this 2 for homework so what are the homework for you ippudu indi cheyamanochu gaane malli time waste ante okay so what are the homework for you all of you note down 1 1 0 1 lo nunchi 0 1 1 teesandi this is 1 1 1 question and the next one is 1 0 1 0 0 1 0 next 1 1 1 అన్ని వన్స్ సో ఈ రెండింటికి సబ్ట్రాక్షన్ ఎందుకంటే ఎడిషన్ కానీ మల్టిప్లికేషన్ కానీ వెరీ సింపుల్ ఓన్లీ సబ్ట్రాక్షన్ డివిజన్ అనేది సమ్వాట్ డిఫికల్ట్ ఓకే సో నోట్ చేసుకున్నారా yes sir yes sir that's it ఓకే ఈ రెండు మీరు క్లాస్ అయిపోగానే ట్రై చేయండి నెక్స్ట్ వన్ ఇస్ ఓకే సర్ నెక్స్ట్ కాన్సెప్ట్ ఇస్ యువర్ బైనరీ మల్టిప్లికేషన్ సో దిస్ ఇస్ వెరీ సింపుల్ మల్టిప్లికేషన్ లైక్ మీరు ఎలా అయితే నార్మల్ మల్టిప్లికేషన్ చేస్తారో అలానే సో బైనరీ మల్టిప్లికేషన్ ఈ సిమిలర్ టు డెసిమల్ మల్టిప్లికేషన్ ఉంది ఇట్ ఈస్ సింప్లర్ దెన్ డెసిమల్ మల్టిప్లికేషన్ బికాస్ ఓన్లీ 0s and 1s మాత్రమే ఉంటాయి ఇప్పుడు డెసిమల్ మల్టిప్లికేషన్ చేయాలన్నా మనకి ఇప్పుడు 2 3 5 9 ఉంది 1 2 6 9 ఉంది దీన్ని చేయాలంటే చాలా డిఫికల్ట్ ఎందుకంటే 9 × 9 ఇదంతా చేయాలి బట్ ఇందులో మనకి ఓన్లీ 1s 0s మాత్రమే ఉంటాయి కాబట్టి వెరీ సింపుల్ ఓకే సో మల్టిప్లికేషన్ చేయడం అనేది ఓకే సో we will see example just then you will understand there are 4 rules for binary multiplication so what are those just very simple so 0 × 0 చేస్తే ఏంటిది 0 ఇక్కడ క్యారీ అట్లా ఏమ ఉండదు జస్ట్ 0 × 1 అంటే ఏంటి 0 1 × 0 0 1 × 1 1 that's it okay they are very simple okay this is very simple సో ఇప్పుడు మనం ఒక మల్టిప్లికేషన్ చూద్దాం ఓకే లైక్ 1 1 0 1 0 దీన్ని నేను 1 1 0 0 తోటి మల్టిప్లై చేస్తున్నాను సో దట్ ఈస్ నథింగ్ బట్ సో మీరు మామూలుగా మల్టిప్లికేషన్ ఎలా చేస్తారు జస్ట్ 0నే దీని అన్నిటితో చేస్తారు అంతే కదా సో అన్ని 0లే వస్తాయి ఓకే అన్ని 0సే వస్తాయి నెక్స్ట్ ఇక్కడ ఇలా రాసుకుంటారు నెక్స్ట్ 0 తోటి అన్ని చేస్తే ఏమొస్తుంది నాకు
నెక్స్ట్ మళ్ళీ రెండు ఇలా రాస్తాను. నెక్స్ట్ వన్ తో చేసినప్పుడు నాకు ఏమొస్తుంది? నెంబర్ వస్తుంది అంతే కదా. 10 11 10 11 11. నెక్స్ట్ మ్యూట్. నెక్స్ట్ వన్ తో చేసినప్పుడు ఏంటిది మళ్ళీ 11 010. క్లియర్? జీరో. జీరోతో చేసినేమో మొత్తం అన్ని జీరోలు వస్తాయి. వన్ తో చేసినేమో యాస్టీస్ గా నెంబర్ ఏది ఉందో అది రాస్తాం అంతే. క్లియర్? ఇందులో ఏమైనా డిఫికల్టీ, ఇందులో ఏమైనా డిఫికల్టీ ఉందా? జస్ట్ మీరు చిన్నప్పుడు చేసిన మ్యాథ్స్, చిన్నప్పుడు చేసిన మల్టిప్లికేషన్ అంతే. సో ఇక్కడ జీరోతో చేస్తే ఏమవుతుంది? అన్ని యాడ్ చేస్తాం జీరో. ఇక్కడ బైనరీ అడిషన్ చేస్తాం జీరో. అండ్ దిస్ ఈజ్ యువర్ జీరో, అండ్ దిస్ ఈజ్ యువర్ వన్, అండ్ దిస్ ఈజ్ యువర్ వన్, దిస్ ఈజ్ యువర్ వన్. వన్ వన్ అంటే ఏంటిది మళ్ళీ? వన్ ప్లస్ వన్ జీరో. వన్ జీరో వస్తుంది సమ్ము, క్యారీ వన్ వస్తుంది. వన్ వన్ అంటే ఏంటిది మళ్ళీ? జీరో సమ్ము, వన్ క్యారీ, క్యారీ అంతే. సో దిస్ ఈస్ ద ఫైనల్ ఆన్సర్. సో ఇఫ్ యూ అబ్జర్వ్ హియర్, సో బోత్ ఆర్ సేమ్, దట్ ఈస్ 100 111 300. ఓకే. సో మీరు మామూలుగా మీకు డౌట్ ఉంటే 26 ఇది అవుతుంది, ఇది 12. దీన్ని మల్టిప్లికేషన్ చేస్తే ఎలా? 6 2 6 ఎంత? 12 కదా. 6 2 12. 1 2 రాస్తాం, 2 2 4 5 రాస్తాను. నెక్స్ట్ 1 6 1 2 2. సో 2 వస్తుంది, 6 5 1. సో 2 1 3 12. ఓకే. సో ఇది 3 12. దీన్ని మీరు ఒకవేళ మీరు బైనరీలోకి, అదే డెసిమల్ లోకి కన్వర్ట్ చేసినా గానీ మీకు 3 12 వస్తుంది. ఓకే. ఎలా కన్వర్ట్ చేస్తాను? 0 1 2 3 4 5 6 7 8. సో 2 పవర్ 8 అంటే 256, ప్లస్ 2 పవర్ 5 అంటే 32. నెక్స్ట్ 2 పవర్ 4 అంటే 16. నెక్స్ట్ 2 పవర్ 3 అంటే 8. అంతే, ఇవే వీటిని మీరు ఒకవేళ సమ్ చేయండి ఎంత వస్తుంది. సమ్ చేసినా గానే మీకు 256 ప్లస్ 32 ప్లస్ 16 ప్లస్ 8, సో 312 వస్తుంది అంతే. ఓకే, క్లియర్? Yes sir. So multiplication ఏమైనా డౌట్ ఉందా? No sir. So subtraction and multiplication are very simple. Just మీరు ఎలా చేస్తారో, only subtraction కాదు, addition and multiplication are very simple. Only subtraction లో ఏంటంటే you have to borrow చేసినప్పుడు కొంచెం చూసుకోవాలి అంతే. ఓకే. సో నెక్స్ట్ వన్ ఈస్ యువర్ నెక్స్ట్ కాన్సెప్ట్ ఈస్ యువర్ బైనరీ డివిజన్. ఓకే. సో దిస్ ఈజ్ యువర్ బైనరీ డివిజన్. సో ఎనీవన్ హావింగ్ డౌట్ ఇప్పటి వరకు? నో సార్. ఓకే సార్. యా చెప్పండి అమ్మా. సార్ ఇది బైనరీ సబ్ట్రాక్షన్ లో ఫర్ సపోజ్ ఫైనల్ టర్మ్ 0 1 ఉంటే అప్పుడు ఎలా బారో చేస్తారు సార్? ఓకే, వన్ మినిట్. ఇఫ్ యూఆర్ హావింగ్ 0 0 1 0 1 0 0 1 అంతే కదా, అప్పుడు మైనస్ లో వస్తుంది కదా వాల్యూ సార్. మైనస్ లో వచ్చే దానికి వేరే ప్రొసీజర్ ఉంటుంది. ఓకే. సో ఐ విల్ టెల్ యూ, దట్ ఈస్ సైనడ్ మ్యాగ్నిట్యూడ్. మనకి ఇప్పటి వరకు నేను డిస్కస్ చేసింది ఏంటంటే గ్రేటర్ ఉండాలి ఫస్ట్ నెంబర్ అనేది. ఓకే. మనం సబ్ట్రాక్షన్ చేసేటప్పుడు చేసే నెంబర్ అనేది గ్రేటర్ ఉన్నప్పుడు ఆ ప్రొసీజర్, బట్ ఇలా ఉన్నప్పుడు మాత్రం మనం వేరే ప్రొసీజర్ ఉంటుంది. దానికి సైనడ్ మ్యాగ్నిట్యూడ్ రిప్రజెంటేషన్ అంటారు. వన్స్ కాంప్లిమెంట్, టూస్ కాంప్లిమెంట్ చేసి. ఓకే, దట్ దీని తర్వాత అదే టాపిక్. ఓకే, క్లియర్ రైట్? ఎప్పుడైనా కానీ మనకి ఇలా ఉంది అని అంటే దాని అర్థం ఏంటిదంటే మైనస్ లో వస్తుంది, ఎందుకంటే ఇది 2 అవుతుంది, ఇది 2 -9 కదా. ఓకే, దెన్ యూ విల్ గెట్ -7. ఓకే, అంతే కదా. క్లియర్ సార్? యా డిస్కస్. ఓకే, యా వెరీ గుడ్ డౌట్. ఓకే రైట్. నెక్స్ట్ వన్ ఈజ్ యువర్ బైనరీ డివిజన్. ఓకే, సో బైనరీ డివిజన్. సో ఈ డివిజన్ లో ఎలా అంటే, మీరు మామూలుగా ఇది నార్మల్ గా చేసినప్పుడు వెరీ సింపుల్. ఇప్పుడు ఇది 1010 ఉంది, దీన్ని నేను డివిజన్ 10 తో చేస్తున్నాను. ఓకే, సో 1010 అంటే ఇప్పుడు నాకు ఏంటిది, ఇది 1010 అంటే 10. 10 ని నేను జస్ట్ 2 తో చేస్తే 2 5 10. సో రిమైండర్ అనేది 0 అవుతుంది, 5 అనేది ఏంటి కోషెంట్ అవుతుందా, అంతే కదా? Yes sir. 5 దిస్ ఈజ్ యువర్ కోషెంట్ అండ్ దిస్ ఈజ్ యువర్ రిమైండర్. ఓకే, సో ఇది వెరీ సింపుల్ మీరు డివిజన్, నార్మల్ డివిజన్ చేసినప్పుడు. బట్ బైనరీ డివిజన్ చేసినప్పుడు కూడా అదే, బట్ మీకు ఆన్సర్ ముందే తెలుస్తుంది వీటిలలో ఏంటంటే, క్వశ్చన్లలో ఆన్సర్ మీకు ముందే తెలుస్తుంది. బట్ ఓన్లీ ఆన్సర్ వెరిఫికేషన్ ఈస్ వెరీ సింపుల్, బట్ యూ నో యూ షుడ్ నో ద ప్రొసీజర్. దట్స్
సో 10 ఉంది సో 10 ని నేను దేంతో చేస్తాను 1 తో చేస్తే 10 వస్తుంది అంతే కదా yes sir సో 0 - 0 అంటే ఏంటిది 0 0 1 - 1 అంటే 0 సో ఇప్పుడు నేను 1 ని తెచ్చుకుంటాను అంతే కదా మీరు మామూలుగా డివిజన్ చేసినప్పుడు అన్న yes sir సో ఇప్పుడు 1 తెచ్చుకుంటే నాకు సరిపోతుందా ఇక్కడ 10 తో సరిపోదు సార్ సరిపోదు కాబట్టి నేను అప్పుడు ఏం చేయాలి ఇక్కడ 0 పెట్టుకొని దీన్ని తెచ్చుకోవాలి సో 0 తెచ్చుకుంటా సో ఇప్పుడు 10 నేను దేంతో చేస్తే నాకు అవుతుంది 1 తో చేస్తే నాకు అప్పుడు 10 వస్తుంది సో ఇప్పుడు 0 - 0 0 1 - 1 0 సో 0 ఇస్ ద రిమైండర్ వచ్చింది నాకు కోషెంట్ ఏమో 10 కోషెంట్ అంటే దీన్ని కన్వర్ట్ చేస్తే ఏమవుతుంది నాకు 5 దట్స్ ఓకే సో దిస్ ఇస్ యువర్ బైనరీ డివిజన్ సో వి విల్ టేక్ వన్ మోర్ ఎగ్జాంపుల్ లైక్ if you are having this 110 110 undi next deeni nenu 110 tho chestunnanu so 110 tho chese first 1 lo avutundi 110 vastadi so 0 vastundi 1 - 1 0 1 - 1 0 so ippudu nenu em teeskuntanu ee 1 ni teeskuntanu ee 1 ni teeskunte naaku saripothunda no sir so andukani ikkada 0 vastanu malli 1 ni teeskuntanu ippudu kuda saripothunda నో సార్ సో అందుకని మళ్ళీ 0 పెట్టుకుంటాను ఈ 0 తీసుకుంటాను సో 110 ఇంటూ 1 లా 110 సో దిస్ ఈజ్ యువర్ రిమైండర్ 0 సో 1001 సో మీకు ఇప్పుడు 110 110 అన్ని కన్వర్ట్ చేశారంటే ఏమొస్తుంది 0 1 2 3 4 5 సో వాట్ ఈస్ దిస్ వన్ సో 2^5 అంటే 32 సో 32 ప్లస్ 2^4 అంటే 16 ప్లస్ 2^2 అంటే 4 నెక్స్ట్ 2^1 అంటే 2 సో దీన్ని చేస్తే ఏమొస్తుంది 16^4 = 20 సో 20 32 52 52 2 అంటే 54 సో దిస్ ఈజ్ యువర్ 54 నెక్స్ట్ 110 అంటే 6 సో 6 ని ఎంత చేస్తే వస్తుంది చెప్పండి 6 9 54 సార్ 54 సో ద రిమైండర్ ఈస్ 0 సో 9 సో ఇక్కడ 1001 ని కన్వర్ట్ చేస్తే ఏమొస్తుంది 9 క్లియర్ రైట్ yes sir సో నెక్స్ట్ వన్ ఈజ్ యువర్ దిస్ వన్ ఈజ్ ఈజీ సో ఇది చూడండి మీరు సో యు కెన్ టేక్ దిస్ ఎగ్జాంపుల్ లైక్ ఐ విల్ రైట్ ఇది ఇది అర్థమైంది కదా ఇదైతే yes sir రైట్ yes sir you can see, you can take this one. I think I have only 5 minutes time. So 1 1 1 1 1 0 0 I think today this is sufficient. Okay, so నేను ఇక్కడ next class madam తీసుకుంటా అన్నారు. Okay, so 5 minutes తర్వాత మీరు attendance కోసము తర్వాత materials ఏదైతే నేను చెప్పాను video materials రెండింటి కోసం Google Plus ఉంటుంది. So 1 1 1 1 5 1 00 సో దీన్ని నేను 10 తో చేస్తున్నాను 10 తో ఓకే సో 10 అంటే ఏంటిది 1 లో ఏమవుతుంది 10 వస్తుంది ఓకే సో 1 - 0 అంటే ఏంటిది 1 0 1 - 1 0 సో ఇప్పుడు నాకు సరిపోదు కాబట్టి ఈ 1 ని తెచ్చుకుంటాను ఫస్ట్ 1 ని తెచ్చుకున్న తర్వాత మళ్ళీ దేంతో చేస్తాను నేను 1 1 1 చేసినప్పుడు నాకు 10 వస్తుంది సో 1 - 0 1 1 - 1 0 నెక్స్ట్ మళ్ళీ ఈ 1 ని తీసుకుంటాను నెక్స్ట్ మళ్ళీ ఏంటిది 1 లో చేస్తే 1 0 1 0 సో 1 వస్తుంది 0 వస్తుంది నెక్స్ట్ మళ్ళీ 1 తీసుకుంటాను మళ్ళీ 1 తో చేస్తే నాకు ఏమొస్తుంది 1 0 1 0 సారీ 1 1 - 1 0 సో మళ్ళీ నాకు 0 వస్తుంది సో 1 తో చేస్తే నాకు 10 నాకు రిమైండర్ 0 వస్తుంది ఓకే నెక్స్ట్ మళ్ళీ నాకు ఇంకొక 0 ఉంది కాబట్టి ఇక్కడ ఇక డైరెక్ట్ గా 0 పెడితే సరిపోతుంది ఓకే దిస్ ఇస్ ద ఆన్సర్ ఓకే సో మీరు కావాలంటే దీన్ని డెసిమల్ లోకి కన్వర్ట్ చేసి దీన్ని 2 తో చేస్తేనా గానీ మీకు ఆన్సర్ అదే వస్తుంది ఓకే క్లియర్ రైట్ yes sir అది క్లియర్ రైట్ yes sir yes sir యు కెన్ నెక్స్ట్ వన్ నెక్స్ట్ కాన్సెప్ట్ ఇస్ యువర్ కాంప్లిమెంట్స్ వి విల్ లెట్ యు నో లేటర్ సో నేను ఒక్క నిమిషం మీకు సో so today we discussed about the binary addition okay that is arithmetic operations I will share 1 minute yeah kanipistunda meeku syllabus kanipistunda
ఇప్పటి వరకు మనం ఏమేం టాపిక్స్ డిస్కస్ చేసాం అంటే వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ నెంబర్ సిస్టమ్స్. ఓకే, సో దిస్ ఈస్ యువర్ బైనరీ, ఆక్టల్, హెక్సాడెసిమల్ అండ్ నెంబర్ సిస్టమ్ డిస్కస్ చేసాం. అండ్ వీ కంపేర్డ్ ఆల్ ద నెంబర్ సిస్టమ్స్ విత్ ద డెసిమల్. ఓకే, సో డెసిమల్ అంటే బేస్ 16, బైనరీ బేస్ 2, ఆక్టల్ 8, హెక్సాడెసిమల్ నెంబర్ సిస్టమ్. అండ్ వీ డిస్కస్డ్ అబౌట్ ద కన్వర్షన్ ఆఫ్ దిస్ డెసిమల్ నెంబర్ సిస్టమ్ టు రిమైనింగ్ 3, అండ్ బైనరీ టు రిమైనింగ్ 3, అండ్ ఆక్టల్ టు రిమైనింగ్ 3, అండ్ హెక్సాడెసిమల్ టు రిమైనింగ్ 3. And after that, today we discussed about this binary addition, subtraction, multiplication and division. Okay, so in the tomorrow's class I will discuss this ones complement, twos complement of a number. Generally we will use to represent this the one that in a doubt minus low on the number me I can represent by using three forms. One is your signed magnitude form, and the next one is ones complement form and twos complement form. Okay, well a number name when a minus unte daniki compulsory you have to use ones complement and twos complement. And after that I will discuss this weighted unweighted code and binary numbers different formats 8421 XS3 codes and untai this gray code, this is also very important. That's it. Okay, so I think in the today's ee week lo meeku syllabus first unit aipothundi. Okay, clear, right? Yes sir. In division, yeah. If numerator is less than denominator, numerator is less than denominator. Okay, one minute. So yeah, it is like 23, yeah, 5 undi kinda 20 unde ante kada. Yes sir. Yeah, right. Okay, 101 next two. Yeah, I think this is not possible for this case. Okay, so binary numbers division anedi only for this one, but yeah, it's a good doubt. I will ok sari na kuda anta clear ga teliyadu, but naaku telisaithe we cannot do this. There is a condition for this binary that the denominator should be greater than this numerator. Okay, but tomorrow I will let you know. Okay, clear? Yes sir. Okay. Okay, yes sir. Yeah, just 1 minute time undi. So yeah, I think I will conclude the today's class. So you just go through that Google classroom to the previous classes evarana meeru mee friends unna gaane మిస్ అయిన వాళ్ళు ఉంటే వాళ్ళని చూడమని చెప్పండి లాస్ట్ క్లాస్. మెటీరియల్ నేను పోస్ట్ చేస్తాను, అంటే యూనిట్ అయిపోయిన తర్వాత ఒకటేసారి పోస్ట్ చేద్దాం అనుకున్నాను. ఓకే, అప్పుడైతే మీరు రాసుకోవచ్చు, అంటే డైరెక్ట్ గా చేయొచ్చు.